지금 저를 기준으로 해서 오른쪽 왼쪽에 계시는 우리 시민 여러분들 잘 보이시나요? 네, 펜스에 많이 기대시면 위험하실 수 있어요. 펜스에 많이 기대지 말아주시고요. 안전하게 끝까지 함께해 주시기 바랍니다. 약속해 주실 수 있죠 여러분? 지금까지는 우리 시민 여러분들께서 너무나 약속을 잘 지켜주고 계셔서 안전하게 공연이 진행이 되고 있는데요. 끝까지 안전 지켜주시기 바랍니다. 그리고 지금 이동을 해주고 계시는 우리 시민 여러분들께서는 많이 이동하지 마시고요. 뒤에 계신 분들이 앞에 계신 분들을 밀거나 의자를 들고 많이 이동하시면 위험할 수 있어요. 얼른 정리를 해 주시면 감사하겠습니다. 자, 이번에 만나볼 무대! 미스트로 선에 빛나는 분. 제가 뵈니까요. 갈수록 더 아름다워지세요. 갈수록 더 아름다워지시고 폭발력인, 폭발적인 가창력으로 너무나 큰 사랑을, 많은 사랑을 받고 계신 분입니다. 미스트로 선! 우리 정미희 씨의 무대에 함께하겠습니다. 안녕하세요. 반갑습니다. 안녕하세요. 울산 시민 여러분 반갑습니다. 안녕하세요. 울산 시민 여러분 반갑습니다. 박수 많이 쳐주세요. 반갑습니다. 하하하 눈물을 품에 안고 사랑은 참 무릎 살아 상당히 먼 하달에 따다주던 그 소리빈 앤드 같은 내 입술에 그 이름 새겨놓고 꿈을 찾아 떠난 사람아 돌에서 거둘려 대화 강변에 대화무소이 그대로인데 어느 곳에 정을 두고 나를 잊었나 나를 나를 잊었나 돌아온다 그 약속에 내 청춘식들은 아 까침들이 울어주니 민모시려나 울산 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 사랑해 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 여러분 다시 한 번 박수 주세요 안녕하세요 종유예 씨 실제로 보니까 더 아름다우신데요 가창엽도 종유예 씨가 노래 부르는 모습은 직접 봐야지 그 진가가 더 발휘되는 것 같아요 맞나요 여러분 그렇죠 감사합니다 요즘 많이 바쁘시죠 정말 정신없이 바쁘긴 한데 너무 좋은 하루를 보내고 있어요 하루하루를 정유예 씨가 또 이렇게 우리 울산을 찾아주셨어요 그리고 또 첫 곡으로 정유예 씨가 울산에서 울산 아리랑을 이렇게 불러주셨는데요 사실 울산에도 정유예 씨를 좋아하고 또 응원하는 팬분들이 정말 많이 계시거든요 분들께 인사 한 번 부탁드릴까요 네 안녕하세요 끊임없이 도전하고 있는 슈퍼맘 미스트롯 미스트롯 12명 멤버 중에 가장 아줌마 같은 비주얼이 가진 멤버 미스트롯 선 정미 인사드리겠습니다 반갑습니다 안녕하세요 네 아니 어딜 봐서 가장 아줌마 같은가요 아니죠 여러분 이렇게 아름다우시네요 그냥 보면 아이 셋 엄마라고는 전혀 믿어지지가 않을 정도로 너무나 아름답습니다 하나 정도 네 감사합니다 네 오늘 태화강 국가정원 지정을 축하하기 위해서 마련된 자리에요 네 축하해 한 말씀 부탁드려도 될까요 아 일단 정말 너무 축하드리구요 이렇게 또 울산 네 태화강 아 뭐죠 국가정원 네 국가정원 네 진짜 아 정말 영광 귀한 이런 자리에 초대받게 돼서 너무너무 좋구요 그리고 또 울산을 와서 제가 또 뭔가 좀 뜻깊은 그런 노래를 해야 되지 않을까 싶어가지고 준비를 해온 거였는데 네 좀 많이 떨렸어요 아우 네 근데 뭐 역시나 너무나 많이 환호해 주시고 좋아해 주셔서 네 정말 이 자리가 저한테는 진짜 너무나 소중하고 정말 뜻깊은 자리가 아닌가 싶습니다 좋은 노래로 보답해 드리고 저는 내려가도록 하겠습니다 감사합니다 여러분들의 환호 덕분에 우리 정미애씨가 긴장감을 이기면서 너무나 멋진 첫 무대를 만들지 않았나 싶은데요 자 그럼 남은 무대 저희가 기대해봐도 될까요 네 감사합니다 그럼 우리 정미애씨의 남은 무대 얼른 보고 싶으시죠 여러분 자 기대되는 정미애씨의 남은 무대 여러분들의 뜨거운 박수와 환호로 함께하겠습니다 고맙습니다 감사합니다 네 아 진짜 아우 진짜 많은 분들이 오셨어요 어떻게 안 추우세요? 네 어 많이 좀 쌀쌀해진 것 같은데 네? 더 뜨거워졌습니다 아 더 뜨거워졌다고요? 아 진짜요? 아 저 때문에요? 네 아유 감사합니다 어떻게 울산알이랑 괜찮았나요? 네 사실 무대에서 처음 불러보는데 많이 떨었어요 근데 많이 좋아해 주셔가지고 진짜 정말 너무 감사드립니다 다음 무대 바로 보여드릴 텐데요 어 제 신곡 꿀맛 꿀맛이라는 곡 들려드리겠습니다 감사합니다 감사합니다 네 감사합니다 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 헤이 이 일을 보아도 내 사랑 원심을 준 그들 다 좋다 좋아 저리고 와던 내 사랑 꿀맛 같은 내 사랑 내 눈 따라서 온 산업가 이 길이 꽃길이 구나 사랑하는 게 사랑하는 길 간 거든요 그런 게 꿀밭이지 사랑하는 게 웃자의 빛에 알콤달콤 살다가 무섭다 웃어는 나의 자리 사랑에 생긴 거지 이리 보아도 내 사랑 무섭다 웃고 좋다 좋아 저리고 와던 내 사랑 꿀맛 같은 내 사랑 감사합니다 꿀맛 많이 많이 사랑해 주세요 내 눈 따라서 온 산업가 이 길이 꽃길이 구나 사랑하는 게 사랑하는 길 간 거든요 그런 게 꿀밭이지 사랑하면 나의 짧은 인생 알콤달콤 살다가 보석보석은 나의 자리 보석보석은 나의 자리 사랑에 생긴 거지 네 이리 보아도 내 사랑 꿀맛 같은 내 사랑 한 번 더 이리 보아도 내 사랑 보석보석은 나의 자리 노시리 좋고 날 좋다 좋아 저 어린 보아도 내 사랑 저리고 와던 내 사랑 꿀맛 같은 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 내 사랑 감사합니다 꿀맛 같은 내 사랑 꿀맛 같은 내 사랑 에이! 고맙습니다. 감사합니다. 감사합니다. 꿀맛 어땠어요? 좋았어요? 감사합니다. 꿀맛 앞으로 많이 많이 사랑해주시고요. 정미에도 많이 많이 응원해주시고 사랑해주시면 너무 감사드릴 것 같습니다. 군대군대 듬성듬성 이렇게 앵콜이 나왔어요. 우리 울산 시민 여러분들의 단합된 모습을 제가 한번 확인해보려고 합니다. 제가 하나 둘 셋 하면 더도 말고 덜도 말고 딱 세 번만 외쳐주세요. 아시겠죠? 그럼 제가 내려갈 거예요. 딱 세 번만 그거 외쳐주세요. 하나 둘 셋! 앵콜! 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 진짜 감사합니다. 아 진짜 이 맛에 노래하는 것 같습니다. 정말 너무너무 감사드리고요. 조금 신나는 노래! 네! 더 크게 외쳐주세요. 감사합니다. 조금 신나게 지금부터 한번 달려보겠습니다. 10분 내로 들려드리겠습니다. 감사합니다. 대한밋존트 이렇게 졸려 내가 전화할 뿐이네 늦어도 쉬운 멜로 내게로 갈려와요 끈을 내지 말로 끈을 가리지 말로 옆에 너 세지 마요 여자는 못 지납니다 나 혼자 두지 마요 당신의 가슴에 영원히 지지 않는 꽃이 될래요 싶은 대로 아 좋다 아 좋다 아lee 흐어로 이루어질게요 너만 사랑한다면 딱 한 거지만 약속해줄요 세상 끝나면 밤이 끝나나 해도 눈 몰아친다 해도 나만 사랑한다 나만 생각한다 그렇게 약속해줄래 당신은 나만의 남자 나는 당신의 여자 언제나 멋진 당신 가슴에 안겨 꽃이 되고 싶을래요 여자는 멋진 네가 나는 혼자 두지 말아요 당신의 가슴에 영원히 치지 않는 꽃이 될래요 싶을래요 꽃이 될래요 싶을래요 감사합니다 고맙습니다 무대 밑에서 노래가 끝났어요 제가 올라가서 다시 노래를 부를게요 잠시만요 감사합니다 그쪽에 그저 그쪽에 가면 노래가 안 된대요 노래 소리가 안 들린대요 그래도 상관없어요 그래요 알겠습니다 한국 남아있어요 아버지 너무 화내지 마세요 알았어요 갈게요 기다리세요 갈게요 우리 홍자 우리 홍자 풍선 들고 있네 아버지 울산이 우리 홍자 또 고향이잖아요 그래서 너무너무 좋고요 정말 너무나 아끼고 사랑하는 동생인데 지금 제 뒤에 기다리고 있습니다 어 제가 빨리 노래 끝나고 우리 홍자 만나볼 수 만나볼 수 있으시길 네 어 기다리시고요 자 말이 엄청 꼬이는데 자 마지막 곡 쓰리랑 들려드릴게요 항상 건강하시고요 근데 연습하고 넘어가야 될 게 있어요 오늘 울산 시민 여러분들의 단합된 모습 제가 확인하고 마지막 곡 들려드릴게요 제가 아리아리 하리랑 하면 여러분들 어떻게 해주시면 되죠? 자 한 명도 못 맞췄어요 자 그냥 똑같이 해주시면 돼요 어려우실 거 없어요 제가 하는 그대로 똑같이 해주시면 됩니다 아시겠죠? 자 항상 건강하시고요 지금까지 정미애였습니다 감사합니다 알스 좋구나 자 모집 갈게요 아리아리 하리랑 아 아리아리 하리랑 스리리 스리리 스리리랑 아리아리 스리리 스리리 넘어간다 아니란 고개를 쓰리란 고개를 넘어간다 노래야 새 노래야 새 모두 모여 길거리 같은 노래 한 곡 좀 불러보세요 투견새 소척새 원앙새 봉황새 소리로도 밀밀히 노래야 새 얼쑤 불쌍 시민 여러분 최고로 놀아보세 놀아보세 웃겨 웃게 한 잔 술에 불탄듯이 놀아보세 어제도 오늘도 오늘도 모레도 같은 세월 둥글둥글 놀아보세 다같이 아리아리하리란 쓰리리 쓰리리 쓰리란 아리아리 쓰리리 쓰리리 넘어간다 아니란 고개를 쓰리란 고개를 넘어간다 울쌍 시민 여러분 사랑합니다 아리아리 쓰리리 자 아리아리 쓰리리 아리아리 쓰리리 여고보세요 여보실요 날 좀 보소 나를 두고 난 나가면 안내 돼요 두 사람 저 사람 두 사람 찾아봐도 여러분이 최고로 halimeei meine 출a loss open behind 겸촌이랑 꽃이 핀네 찰떡이나 무리로다 다같이 해주세요 아리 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 쓰리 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 랑 아리 아리 쓰리 쓰리 넘어간다 아리랑 고개를 쓰리 랑 고개를 넘어간다 아리 아리 내 사랑 아리 아리 내 사랑 쓰리 쓰리 내 사랑 쓰리 쓰리 내 사랑 내 두고 떠나면 쉴 도망가서 돌아와요 내 사랑 아리 쓰리 마지막 한 번 더 아리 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 랑 쓰리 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 랑 아리 아리 쓰리 쓰리 도망간다 아리랑 고개를 쓰리 랑 고개를 아리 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 ю어우